အားလုံးမင်္ဂလာပါရှင်ဒီနေ့မနက်မှာတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကစာရေးသူတွိဆက်ကရေးထားတဲ့အစိမ့်လမ်းမှာချစ်ပန်းဟူရဲ့ဒုတိယပိုင်းလေးကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်ဦးထမုံရှင်တို့အိမ်ရောက်တော့ဥပစောတို့ကောင်းတဲ့အဖွဲ့တွေကိုတွေ့ရလေတယ်သူတို့ကနေမောင်တက်လာတာမြင်တော့အားလုံးလှမ်းကြည့်နေကြတယ်သူ့ကိုမြင်တော့ဦးထမုံရှင်ဟာလာဟိနေမောင်တို့ကမင်းကိုစောင့်နေကြတာလို့လမ်းခေါ်တယ်နေမောင်ဦးထမုံရှင်နားမှာဝင်ထားလိုက်တယ်ကိစ္စရှိလို့လာဦးလေအေးရှိရဲ့ကွာတရားဧည့်သည်တွေကမင်းကိုတွေးကျင်နေဆိုလို့အခေါ်ခံရတာတခြားတော့မဟုတ်ဘူးတရားကုန်းတဲ့အဖွဲ့တွေကတောင်ပေါ်ကိုယ်ဟန်ကတိုးတော့ပြစ်ချင်လို့တဲ့အဲ့ဒါမင်းကိုလမ်းပြငါချင်လို့ဈေးကတော့ညှိကြပေါ့ဒီတစ်ခေါက်တော့ကျွန်တော်မလိုက်တော့ဘူးလေဘာဖြစ်လို့လဲတို့ကမင်းတောက်တော့ပေးမှာပါကွာငွေအတွက်ကြောင့်မဟုတ်ပါဘူးတခြားလမ်းပြတယောက်ကိုပဲရှာပါဦးလေထိုအခါဥပါစောဟာတို့ကတကယ်အကူအညီလိုလို့တောင်းတာပါကွယ်တံပေါ်ရောက်တာနဲ့မင်းအသွားပြန်လမ်းပြပေးအောင်မယ်တခြားဘာမှလုပ်ပေးစရာမလိုပါဘူးဥထမုံရှင်ကလည်းမင်းရဲ့အကြောင်းအတော်လေးပြောပြတာတော့တခြားလမ်းပြလည်းမခေါ်ချင်လို့ပါနီမတို့ကတရွာထဲနေတရေထဲတောက်ပြီးအတူတူနေကြရလေဒီတစ်ခေါက်တော့မင်းလိုက်သွားလိုက်ပါကွာမောင်ရဲ့ဧည့်သည်တွေကိုငါမျက်နှာပြက်ရလိမ့်မယ်စောသည်ရဲ့မျက်နှာလည်းရှိနေရကြောင့်ညင်ရမှာအားနာလာတယ်ဟုတ်ကဲ့ဒီတစ်ခေါက်တော့ဦးလေးကလည်းစကားလုံးထားပေးပြီဆိုတော့ကျွန်တော်လိုက်သွားပါမယ်ထို့နောက်ဦးဘစောတို့ဖွဲ့နဲ့ခရီးထွက်မဲ့ရဲ့အစီအစဉ်တွေကိုအကြမ်းပြင်းညှိနှိုင်းခဲ့ကြပြီးနေမောင်ပြန်ရောက်လာတယ်ခရီးထွက်မဲ့ရဲ့ရောက်တော့မနက်စောစောတီဝီရောက်လာတယ်တီရီအစောရောက်လာပါလားဘာလို့လောက်တာလဲနင်ဒီနေ့တောင်ပေါ်တက်မှာမဟုတ်လားအခုလိုလိုက်သွားရတဲ့အနည်းငါတိတ်ပြီးကျေးဇူးတင်တာပဲနေမှာပဲငါ့ကိုဒီလောက်ကျေးဇူးတင်ကြမလို့ပါဘူးဟာငါအတွက်နဲ့နင်တို့မျက်နှာမပြတ်ရရင်ပြီးရပဲဒီအတွက်တိတ်ပြီးအပတ်မကြည့်လာပါဘူးဘာပဲဖြစ်ဖြစ်ပေါ့ငါတော့နင်ကိုကျေးဇူးတင်ရမှာပဲဒီအတွက်ငါပဝါလေးတစ်ထည့်ရက်လာတယ်ရှော့ဒီမှာနင်နဲ့ပူမှာအမြဲစီးတာနော်အဲ့ဒါနင်အတွက်ကန့်ကောက်တဲ့လက်ဆောင်ပဲဘာကြောင့်လဲဟာဒီပဝါလေးရဲ့ထောင်းတွေမှာဖရာတရားတန်ငါဆွေစာရီကိုငါထိတ်ပြီးရထားတယ်။နှစ်ဖူးမှအမြဲစီးတာအန်ဒီကင်းတာပေါ့။နေမောင်ကယူကြည့်လိုက်တော့ခြေသားနဲ့ရထားတဲ့ကချင်ပဝါလေးရဲ့ထောင်းတွေမှာဖရာတရားတန်ငါဆွေစလုံးတွေကိုတွေ့ရတာကြောင့်သုံးခေါက်ခေါက်ပြီးနှစ်ဖူးမှပတ်စီလိုက်တယ်။ကြက်သွေးရောင်ပဝါစာကြောင့်နေမောင်ရဲ့မျက်နှာမှာပိုပြီးခန့်တယ်သွားလေတော့တယ်။ကျေးဇူးပဲတည်ပြီ။သူတို့ရောက်သွားတော့ခရီးထွက်မဲ့သူတွေအစင်သက်ဆောင်နေကြတယ်။သူတို့အဖွဲ့က၅ယောက်ဖြစ်ပြီးတနက်၃လက်ပါတယ်။ဆာရာမီတီတောင်လမ်းမြင်နိုင်လောက်တဲ့နေရာရောက်တော့လှေသမားတွေကို၎င်းနေရာမှာပဲစခန်းချပြီးစောင့်ခိုင်းထိတ်ပြီးတဲ့နောက်သူတို့ကခြေချင်ခရီးနဲ့တက်ကြလေတယ်။တောင်ကျရောက်တဲ့အခါမှာတော့တညစခန်းချကြလေတယ်။ညဘက်ရောက်တော့ဥပစောကမြေပုံတစ်ခုအားလုံးမြင်တာကိုပြလေတယ်။အထူးသဖြင့်တော့နာဂတောင်နဲ့ဆာရာမီတီတောင်နဲ့နွေမောက်တောင်တို့အတိကထားပြီးရေးမှတ်ထားတယ်။မြေပေါ်အလေလောက်မှာတော့မင်းအနှံ့နဲ့ဝိုင်းပြီးစက်ချေကပြထားလေ။အခုကျိတ်တို့သွားမယ့်နေရာဒီနေရာပဲလို့ဥပစောကပြောတယ်။နေမောင်ကတော့ဥပစောရဲ့ရည်ရွယ်ချက်ကိုသဘောမပေါက်နိုင်အောင်ဖြစ်နေတယ်။ကတိုးပြည့်ရောင်လောင်းနေတော့ဒီလောက်နေရာတိတိကျကျသွားဖို့မလိုပါဘူးလို့စိတ်ထဲမှာတွေးလိုက်မိတယ်။ဥပစောကဆက်ပြောတယ်။နေမောင်မင်းတို့အားနာပါရဲ့။ငါတို့ဒီနေရာရအောင်သာလိုက်ပို့ပေးပါဦးလေးတို့ကကတိုးပြည့်ရောင်မယ်မဟုတ်ဘူးလားကတိုးပြည့်ရောင်လောင်းနေတော့ဒီနေရာလာပါမလားကွာစဉ်းစားကြည့်ပါဒါဖြင့်ဘာအကြောင်းလဲဆိုတာကျုပ်ကိုပြောပြပါတကယ်လို့မပြောနိုင်ဘူးဆိုရင်ဒီနေရာလှည့်ပြန်သွားအောင်မရှိတာပေါ့ဒီမှာမင်းတို့ငါတစ်ခုပြောမယ်ဒီနေရာထပ်မသိရမှာမဟုတ်ဘူးလူတယောက်ကိုတနက်နဲ့ပြစ်တတ်ပြီးလက်စဖြောက်ပြစ်လိုက်ဘသူမှတိနိုင်မှာမဟုတ်ဘူးမမိုက်ချင်စမ်းပါနဲ့ကွာဒီညမှာကြိတ်ကန်ကန်လာလို့မနေနဲ့ထပ်ပြေးဖို့လည်းလုံးဝစိတ်မကူနဲ့ထားပါတော့လေကျုပ်ကလည်းအဲ့လို၆တိုင်းကြောက်တက်တဲ့လူမျိုးတော့မဟုတ်ဘူးဒါပေမဲ့အကျိုးအကြောင်းသိထားတော့ခီးမှာဘလို့စီစဉ်ပြီးသွားရမယ်ဆိုတာချင့်ချိန်လို့ရတာပေါ့အင်းသူပြောတာဟုတ်တယ်ကျုပ်တို့သွားမယ်ခင်ဗျာအန်ဒီရီတိတ်များတယ်အကျိုးအကြောင်းသိထားတော့အန်ဒီရီဘလို့ရှောင်ကွင်းလို့သွားမယ်ဆိုတာကြိုပြီးစီစဉ်နိုင်တာပေါ့ပြောပြလိုက်ပါကိုပါစောလို့အသားပြပြသွားခေါ်ခေါ်နဲ့
อุจินสวนสวยลุยาวินเปียวเลยทุกข้ามาอุบาสวะใส่เปียวตัวหันเลยเลยแต่มาเปียวตัวเลยทีรู้กว่าทุกข์กูหลายอ่ะกระโดดพี่พูดจิตตะตอมาหอบูกระโดดพี่พูดสิว่าจำยายอมไหมตะเกยตัวมาเชิดหน้าพี่สุยตัวชามลูทุกข์เนี่ยกูปาลายกูจินสวนอ่ะเชื่อมีเนี่ยปากกาเว้ยเสียด้วยกาลามาคันดีเนี่ยปากกาทวดเฉยอยู่ไอ้ยี่จูบีช่วยจังเลยลูกทารายอพูดแล้วจำเนี่ยแต่นายอยู่แต่ตายเนี่ยเทวีนาคาตาวนายอยู่จอบีอินเดียเนี่ยเป็กูทวีบุจันสีเกเรทำไมไม่มาเอามีเกี่ยวเปล่านาคาตาวนายจะเนี่ยยาวจ่อทุ่งเส้นเนี่ยลุ่มยุ่งจมูกเนี่ยจุยบีใต้ไข่แข็งอะไรอาลงตีกูเนี่ยกูจินส่วนเอาแกงเขาลูกแต่ไม่ตีอะตัวใจเดือดเลยอะลุ่มเนี่ยเราจูเลยทำไมไม่ตัวเรื่องลูกชาบงเนี่ยจ้าจะเข้าลูกไปเลยตัวรู้ตอนนั้นเนี่ยเปลี่ยนเลยมาที่อยู่ตัวเราชงพี่เวนตัวร้ายน้องมาว่ากันในของทั้งหลายเวนได้จ้าตัวเราเยอะแล้วเนี่ยสิ่งเลี้ยงสิ่งละเต้จงเลยไอ้ละเต้เนี่ยกูเชื่อมีลูกตัวสู้อยู่ไหนขนาดเลยตีอ่ะกูจินส่วนนู้นจะไปลงมาหรอไอ้ลูกเนี่ยได้แข็งอ่ะตีกงจ้าตัวเราอยู่ตัวเราเยอะแต่น่าไปสีเทรายติดตาเลยไอ้เนี่ยมาไม่เจงเลยจ้าไอ้เรากูจินส่วนเนี่ยตีทำไม่ปีมีบงสวยร่างเลยอ่ะกูสิจีบีตัวเราหมางารุเนตันเมมีแต่เข้าเปลี่ยนเอาเจนซี่อ่ะแต่เกลือทุยเจนซี่เอาเนี่ยไม่ตัวมันเนน่าเสียบ่าวก้ามิลี่จบไปได้ก็ดีได้ชาวไลปูไปบ้างไหมด้วยจงหลังแม่แอนเดียร์รอแต่ที่วอริยานายยินสายใจเอาหมอแล้วที่นี่มันอะไรมาตัวจะยี่ที่ส่งลงยาเอลูมาเช็คข่าชาวไปบุทว่าจะรับผิดเลยอุบาสกเนี่ยอุจินส่วนว่าสแกมันเองเว้ยนี่มาเอาไปเป็นเจนลี่เอาสลงทว่าจะยาเลยตอนที่กัดตั้งแต่เล็กกูอยู่วิไปเยี่ยสุดๆเนี่ยเอาถ้าตัวเลยนี่มาว่าเราตัวอื่นจะไปตัวเลยนี่มาว่ายิ่งข้าชาวไปบ่ถ้าเองแต่เนี่ยในตอนนี้กูเรียนอยู่มันมีเสือตัวเป็นอยู่เป็นสีมาแมงกัดทากันเลยแมงกัดเดสุราตัวเดียวตัวเองที่ตาตรงสกับเจเลยแม่น้องแมงจะดูกัดทารามอบเองตัวเป็นเป็นสีบ่มาท่านเองก็เลยคว้าชาทากันเลยเจเลยแต่เนี่ยเอาจ่อไม่ชอบอย่างตัวยาจ่ออันนี้ย่อย่อแบบคูบีไม่มีจอบอีเดทได้ทุนเอาจอเรศวินไล่แต่เนี่ยยังมาเราตัวชีเบชีโทนี่ลูกตัวบีแม่แม่ยิ่งแต่เด็กกว่าตัวเนี่ยเชียวปีทว่าไล่เช็คเนี่ยทว่าไล่ยาขนาดเจมตัวเนี่ยน่าวยาวไล่ยานี่มาว่าตัวอู้ผิวจนทั่วไล่บีตัวเล็กตะพักกุคงช่างไล่ยาแม่แม่แต่เด็กเนี่ยยาวจ้าเนี่ยตะพักกุล้อนไล่นี่มาเล่จีไล่ดอมันเล่นมันแก่หมามีจริงดูบีมันท่านี่วัดดาวตะเก่ามีอะไรนี่มองข้ามาใจได้ไม่ไล่ทำยาวตาลิ้นสวยเท่าไรได้งาตัวเรศนิวมาตัดเชนุชาวนี่ที่ตัดว่างามาตัดเลยตัวงารู้ตัดผู้เจนี่บีที่อ่อเลยตัวแก่กูแก่มากกว่านี่มองพี่ป้าวันจวนจีไล่ดอมันเล่นมันแก่นี่อะมาดาวตี้เป็นอยู่ดูยาเลยมีมีน้าจะเดินมาสิตี้เป็นยาวจานเนี่ยถ้าหัวชิวเข้มีชิวชีดแล้วดูเห็นยังไงด้านเนี่ยจีเนี่ยตัววากาอันเหี้ยวเปล่าทว่าไรจีสัมมาวากันเนี่ยตู้สิวปีเวลาเลยว่ามาปีไรเฉยนี่มาหน้าก็เกินไรเฉยนะครูจ้าไม่ทันไหนหนอเบ้ชิมาเฉยตอนที่เป็นเป็นสิวท้องกันเนี่ยเวสอะไรอ่ะเพนทายจ้าตัวลีรอเลยทุกการนี่มาหน้าก็ปีตัวเบ้วายลับปะเจ้าท่านเนี่ยชัดตรงเนี่ยใส่ชาไรรอยิงจ้าตัวลีเลยทุกข์ตัวอู้อันเอาพี่ลายฮะนี่มั้งเนี่ยไรล่ะอู้ทำเอาเช่นโยนว่างารว่าที่เราไม่ถึงเอวกูเลยด้วยมีอารมณ์มาเว้ยไม่อยากเห็นมันเนรลาบล่ะนี่มั้งบ้ามาเปลี่ยนเป็นเปล่าเว้ยไม่มีรถทะเลท้องเสียได้ตัวไปตัวไปนู่นเต็มยาวสตาร์วีมาตัวกูโตจะเท่าในชูวีสักแค่ใช่เอาเปลี่ยนได้ลายนี่มั้งนู่นตัวจะกังยาลามีเนาะเออวันตานี่จ้าเลยสักแค่มาต้องทายดูเนี่ยเลยเปลี่ยนยาวนี่เลยตัวเนี่ยก็รอและตีส่งนี่ว่าจีเราเดย์อันยูยาวอู้จีโตลงยาลายที่อุริปลุยาลาเลยลุนี่มาว่าไม่ไรเดย์ตัวเป็นกว่าจ้าแต่จีตัวเรียนน่าอยู่ลาละเปลี่ยวสายอาชีพบ่เมนูที่อุริมันสายก้าวไหมถ้าเมนูเทนเดลุงาอุริมาหัวมวยอุรินี่มาสักอาจ้าลุจีเนี่ยก็ทายดันเป็นตัววายไหมลุงเอริยาเราเคยอยู่มาไซจ้ามวยอุบเจ็บปากเจ็บกว่าตัวเรามาสิโรซาจ้าด้วยซาไลโดอาชีอาบอลลูกพี่เอาไว้เ
จางจะลงเนี่ยอูจีต้องลงเจ้าสาจ่าเลยทูน่าสาเต่าปีอ๋อเขยิสจ่าเลยเนี่ยจะเนี่ยเอาตัวน้องพะกะโดดูไล่ไล่เฉดังจ่าเลยเฉดังจ่าลูกยังไปสาวน้องเลยป้ามาไม่ดีอ๋อเนี่ยนี่นิวินตัวเลยค่ะโดเรมาเชี่ยกงตะกงบ่มาน่าอยู่จ่าเลยป้าลาเรเลจ่ากินสาวไม่แม่กินเลจ่าตัวเอี้ยมูเนี่ยจ่าติดเป็นอยู่มีบีไอเปียวนี่บีเช่นเปล่าจ่าไอเปียวตัวอะไรไม่ดีทุกจ่าสาวจู่วันไหนแต่จ่าเล่นนู่นไหนมวยตะกาวยันนามุแต่ลูจ่าได้ยังไงยังสิอยู่เพื่อนจีไรดอนี่มาอ่อนตัวเลยลูจะเอาเอ็ดช่วยตลอดอยู่เหล่าจีเอ็ดดอจีมวยเข้าจีตะกาวอ่ะไอเปียวนี่ตัวเอ็ดบอกว่ามูบีเป็นสัตว์ไล่แน่นี่เอ็ดไอ้ลูกแน่นี่สิมาชาณาควาทั่วไล่วันไล่พี่นี่นี่มองกุมยันเอาลายเอาแน่นี่สิมามวยยันเอานี่ก็ตัวใหญ่จ้าไทยแลนด์เจ้าหน้าจ้าอัตตาไม่ช่วยเอาพี่นี่แต่เจ้านี่มองกูบอกเปลี่ยนเส้นตัวไปตาไทยแต่อูไปยืดตัวกูบอกจะยาวสิไล่แน่จีเอ๋เช่นนี้มาเก่าหน้าจ้านี่มาว่าลีเนี่ยมีเอาชูท่าไล่เด้จะยาวสิไล่แน่พี่เอกามวยอาเปย์ยี่สุดๆเป่าชาไหลเลยเปย์ยี่ออดแดนเป่าชาไหลอาลงแล่นูไหลเราจะชะทับเอาอายุไหลเสมานี่มาเล่นนี่ยาทาบีมวยเป็นยังยานเอ็บเจดยาอันมีพยาธิพ่อเอ็นอาบีเราพม่าชีเนี่ยติดเป็นมาตัวใส่หนีเลยมวยสาวยงอาอันมีนายมีติดเป็นติดกันเลยจูเป้กงเลยอุบาสกพม่าตอนนั้นดูเราไม่อยู่ในนอเบะพิลุยาวกีชาเลยนี่มองเราทำยานในตะเช้าอันยันทับเจดควันนี่แบบยังทัดทีวียานเนี่ยติดเป็นมาทัดใส่เด้มวยอายุเนี่ยดีเด็ดจริงเนาะยานเฉียงพี่น่าจะเลือดกูเปียกทั่วมาลาบีทุกคนยิ่งอันมีอายุบีท้าวสวยบีมวยอู่กางเข้าพิลัยลีอู่กางมันลงไหนนอราจะอันมีเนี่ยกูเล่าว่าต้องเลี้ยงยายแค่ไหนอันนี้วันจีสิติเป็นตะการุมาจูเปียกงลีอันแต่จารอมาจะพี่พี่ยิงจ้าตัวเลยมวยเบาแค่ไหนไปยิ่งการอ่ะนี่ยามท่านไหนนอบีนี่มาอนาตัวจีไรดอแต่ดิลเล่นไม่เม่แต่ตัวชูนี่ดีเองนี่มาเส้นสามนี่รอเบ่ท้าวมีเกมีแต่เอาเควบีใส่ดูสู้ทั่วไรเด้ทุนเอาจอยาตุคุยไรไม่ชอบยากุจีบีแต่เอาองบีจีเอเยนยี่บีประเสริฐเท่จีนิวพิลลี่เองนายว่าแค่จารออันเองเหรอล่ะเองแต่ดิไม่ยากตีบีเม่แต่ไม่แม่ชูบีไอเปียวตัวเสียงยาวจ้อมานี่มาเล่นนายาลีรอเลยมินปาลาลูตาเวนี่มาเอ้ทูจีตาลายเนาะปาลูยามันมันตียาเนตีมาเป้จีสุดมาเอ้นี่มาเอ้ทีมวยอาเปียนี่เปลูทูน่ากูไล่ลาเลยทีมวยอาเจ้าดูปัทมาสักแค่ใช่นี่อาเนี่ยนักการไล่ลาแล้วมาจ้าเนี่ยแต่อาตูโตดูลายแต่ไหมทีอพยลูยาตูอุลยูลาบีเปียวซาลูไล่แต่ดาทีมวยมีอาเตปิจ้าผู้เก่าเนี่ยตูเยอูยูซามิลูอาร์ตัวคนละตัวดาวคนละดาวจะไล่ปิดตาลิสิยาตัวเจ้าผู้กำมาละล่ะไม่เกลือตาเบ้มาห้องตีคงมีบ่ตัวอาบีกว่าน่าสวยตัวเรามากุมตีสาดาวสวยมาสาอาเบ้กำมาเลยทุกอย่างตัวอาลุกเปลี่ยนมาเอพีตัวเบ้แล้วพยายามจูตาเองไอ้เดียวจะแจ้งกามีสกาเปียวเลยน่าจะนี่มันน่าจะใช่ไหมตอนที่อ่ะตอนนั้นเราคุยวิจะเอาเทถวายยากระยำมันแล้วมันก็ชีตต่อออกเถอะมีอ่อนแต่หนุ่ยจ้าเลยอ่ะตุเล่ยานี่เองทุ่มมีอ่อนแต่หนุ่ยจ้าเราอุจินส่วนอ่ะบ้ามีอ่อนตัวอยู่เอเยนต์ต่อเองติดอาชีร่ามีอ่อนน่ากูเอเยปีนี้เนี่ยเสียมีทีใจสั่นเลยอาชีร่าไปมันน่ะขยิมทั่วเก่งมีอ่อนจะกังเลยอ่ะตัวพี่บ้าละจ้าจังมันน่ะซ้อจะเอาเทถวายอ่ะพี่ลีเลยตุแกกังส่วนเองมีอ่อนจะกังมีเนี่ยมีอ่อนมาตาแต่ไม่พี่ตาจ้าตาตาพันในลงจอไม่พิลลงในนาจาตาไทยจุ่ยเมียนวาระตัววันตาอายันเนตนักกูมังติเมียนเอาพิชชาไลเดตาไทยมาตนักพิคีตูมาหูดาจาพิไลเดจีเซมาเหนียวมาอยู่ที่เมียนวาระตัวต่อเหนียวมาอีมาเอากูพิจามาลาบีตัวสั่นเนตตาอัดเต็มพับินโนตัยปีนี่เองอัดต่ออัดเต็มเนลุยยูบีน่าจะชัดทับจีเดตัวต่อพิจามาลาแล้วจะพักตาอัดพับีจันละเดพะกะติกายุพัทไทยเนี่ยเหนียวใหม่มาตีโซนีบีตาวไทยอาจารย์ไอ้ในเสมาโดเซพะกะชีตันลูลูจ้าลายอ่ะเล่จีลายดอโดตามยันลงในเนี่ยตู่เล่จีเนี่ยเม่งคลีเดียวกูจุยลายอ่ะ
ล้วนสว่าอ่อนตัวเลยตูจะอ่อนจีไรเสมาเมนคลีย์จอเรียเปลี่ยนตัวเลยขณะจ้ารอจ้าให้แต่จ้าลายายตอนท้ายที่เดินเนี่ยตั้งแต่กูมองจีน่าเลยเดี๋ยวจ้าเรียที่ชินยันยินแต่นี่รอมาได้เป็นความยาวเดียวทับที่ผู้เปลี่ยนเลยเดี๋ยวทุกใจมาเราทะลุเดียวทว่าเลยนี่มองไม่ผิดเลยตอนท้ายการนี่มองไม่เนาะอาชีตัวเลยภาพจะด่าเลยลูกนี่มองว่าไม่เลยดอกตอนท้ายการตัวเป็นหมอแล้วโยทุบยายเงาพี่ด่าลูกเปลี่ยนเลยนี่มองตัวเป็นหมอมอจีบีเนาะไม่มาตัวเลยจอเรามาไล่นายมาสิแกนวิชีเอแม่จะได้ข่าวมาไม่ไล่เนี่ยตัดตัวแต่บ่าวไปดูข้าแค่เนี่ยตัดตัวเนี่ยตาแต่เมียวตะเข้มชิวมันเตยเอาลูกมาเปลี่ยนเนี่ยตัวเรื่องเช่นเช่นออกมาสีทายไอ้ยี่จีรู้แต่ต้องบอกมาพาเนี่ยมวยดูดูชีเนาะมามวยพ่อมซาวจ้าตะเมียวมซาวเมนตัดตัวลงท้ายซาวเนี่ยนะไอ้เมียวกัดจ้าลามาไม่พอตู้มาตาโซชีเอตู้ตาเล็บเจ้าจ้ามาสูรุอเมซิ่งเนี่ยพัดทาระเปรอมาไม่เจ้านี่มาว่าเล่ทว่าลาเลยอะตอนท้ายเลยจะเอาทว่าสมณีราชาเนาะกาไลลายตู้รู้สักแค่เปลี่ยนเอาไปเนาะขยี้สะทว่าเกลียเตยเนี่ยเราตัวเองขามาเนาะนาคาตาวเต็มเอาชีชัวเดียวยาวตัวลีเลยชัวลูสุยาไปไหมกูรีเรมาพิจารณาในทางใจชัวลูจีมาสมองแทนพี่ลีเลยนี่มาว่าตาวมองตาอีนั้นไม่ใช่มาราจาจูจังเปลี่ยนกูนี่ตาวเนาะตู้รู้เพื่อนกูจะกูเรขอตัวเลยตู้รู้เปลี่ยนสกามาตาวบอกนาคาสกาพิจไปไหมนี่มาอัดตัวเต็มนาเลยอาจารย์เซนจีลาเลยสมองแทนตู้รู้กูจะกูตีแต่ปีทาไปชีเนสซาดาวถือปูไปเลยชัวดูเมงกะลิชัวลาปูไปอาพี่เลยน้าบ้ามาสมองแทนเอเดริโอมีบ่งไว้ตะกูจิมบ้าไปเลยมีบ่งนั้นมันแล้วมันกันมาเอเยอโอรีเตะไปได้มีบ่งไว้ตะลีมาชาวจ้าเนไม่มาด้วยมีบ่งปัดไปกล้าอาพี่ไปชาวจ้าพี่เรียไม่มาพี่เรียวใจเด็ดตุยไปด้วยกาวินสีเลยไม่มาพี่เรียเลยแต่ชาด้วยกาวขอดูมิชินมิมิโอลายอขอดูใจที่พิเศษมันใจที่พิเศษด้วยกาบียาเลยทุ่งหญ้าอุบาสนเนี่ยมวยใกล้ได้ที่อาญาดาราจ้าก้องก้องนี่มันก้องดีเลยไปยิ่งกาเลยไปเจ้าตัวรีมาวิ่งกาจ้าเลยตอนท้ายอุจเจนส่วนเนี่ยตะอูรัวรอไอ้ยาคลีตะถุยถุยเนี่ยนาคามาลีเนี่ยด้วยกาคนยาเราเปียวอีเปียวนี่รอเลยนี่มองเนี่ยด้วยกาเรมิงคลีอาชาวยิ่งตนาคามาเนี่ยตาละเล็บเฉลี่ยเนี่ยล้มยังคงก้องก้องน่าเรียนปอบเนี่ยเฉลี่ยเนี่ยตียัวละงานเนี่ยด้วยกาอะไรเปียวละเขาเงียบไปเนี่ยสกามพี่จะบูละนี่น่ะแม่ยาประตูเลยน้องแม่ยาดีเนี่ยสกามพี่จะเอ็ดานะงาพี่จะสกาวน้าเลยละเขาเงียบไปถ้าพี่เปลี่ยนพี่เลยเนี่ยงารู้ยามาเงียบหนีไปละงาประตูเนี่ยหนียามาเลยงารู้เนี่ยบอกงาไล่เนี่ยหนีไปบ้านเรียใจมาเมาบูนี่เบี้ยวเห็นพี่อาตบอจูมาวะนี่พี่อาประตูเลยน้องยาตีอาสมองแถวมีงอบยาเลยอ๋อนี่อายุอาลุยเอตมิโอถ้าพี่งายแย่มีอยู่ไรด่ากันก้าวในลูกเบี้ยวมาเมอายุอาลุยเอตมิโอมาอยู่มีเลยนี่นี่มาละนี่นี่แม่สวยกาวเวบียาเนี่ยพี่อยู่เบี้ยวไรเมอไอ้ลูกเราไม่พี่ตีอยู่เลยชาติอุดุตายเองงาว่าขี้เสียออกมาไอ้ยาเบี้ยมาเวงหลังเองเมอที่รู้สึกงามยอนีมาเนาะนี่มาตัดเย็นชาไหลเปลี่ยวมีกางเงียบยาไหลอ่ะหน่วยมีอะไรเย็นยันนาบ่มาจีนั่งมุ่งเปลี่ยวเลยชัดตันตัวเลยก้าวไปตีเนี่ยขามาเนาะไอเปลี่ยวตัวเลยนี่มาโน้เพื่อเลยสีชาเลชาไอหนีสิมาตะกางจ่อเล่ายาวจ่อชาตุยาดาวินีกุริชียาบักาสุญญ์แต่หนุ่ยจ้าไหลอ่ะเนาะอาลงแหล่นโน้ไหลชาเร็วจ้าลุยยาวลาลู่สุบีชาตาเดียวอ๋อเหี้ยเปลี่ยวสุบีจีตัวเลยนี่มองนู่นเลยแล้วนั่นด้วยอยู่วิคู่อภิญทักเหตุใจชัวร์เรียกจ่อชัวร์ด่าวินเนจ้าลู่ใจใครเนี่ยเอาเนี่ยไอ้นี่มองนู่นเลยมันนี่ตาโรเบ้วันยาวใจใครอะไรเนี่ยนี่มองเห็นยาเจเน่ปวดท้าจะด้วยจ้าลู่ลีง่ายออกมาเลยจ้าตัวไอ้ลู่ใจใครเนี่ยมาแล้วแต่กูจะด้วยไม่มีกูบอกยาวมาลาสิวอทูที่ดีตายไอ้น้าส่งมาตัดตาโรเร่ขามาอุบาสโรมาแต่นั่นด้วยเนี่ยพี่ใครอะไรเนี่ยแต่นั่นแต่หน่วยจ้าจ้าลุยเลยที่เรียนตัวบางอย่างมันจะมีอำนาจในอุปยันปีตัวเลยใจเป้ปีตัวไปอายุอันเลี้ยงหนุ่ยตลอดเลยอ่ะเลยสมมติถ้าบางวันยาตุยาตายอ่ะรอเ
ตัวเจ้าอยู่ในจ้าลูเรียวทับีอับอยู่ลอยในนาจ้าจีน่าวันเมียวปีจีสุดเดมส่งเอาชีนีจ้าเร่มันนั่นเลนลูกชีนีไล่จีเอขามาโรชัวตุยาดาริวตุยาดลูจ้าลูเรียวแล้วชูเลยมีบ่มาเลจ้าเนียวตุยาลีเร่ทุนี้อาจจะนี่หลงนั่นยาเดียวชามาตุยาจ้านี่เสียเดียวก็ไม่จีรอทุตัวตัวเด็กขาดขาจ้าไอ้ขี้ตัวเลยเสียลูกพี่เมียวเร่เพื่อตัวอะไรจังบ่าวชาดิวดูอัจฉริยะกามะประตูเนี่ยตัวอะไรตัวมาอภัยเสียอะไรหรอเปล่าก็ไม่เชื่อตัวเนี่ยตัวมาไม่จีบ่หน่วยมีตัวมาอภัยเสียเขาล่ะพลูอภัยมีว่าเลยลูกแต่ยาวแท้ตัวยาขัดตัวอะไรเราต้องนี่มาหรอตัวนี้ได้กูเร็วหน่วยมีตัวยาวลายตัวมายาวลายนี่เนาะอ๋อตัวอะไรนี่ไปตัวเนี่ยเลยจังบ่าวตัวอะไรนี่รู้สาวไม่ตัวชาละประตูเนี่ยตัวอะไรงั้นมาพอชีอาบอกนิโอนิมยันหนองอ่ะคู่มาตีชาจิมีเอ๋นิโอจะเนี่ยมามีมุตุลูกเอ๋ที่ว่ามีเอาแข่งเลยอ่ะนิโอจะขาดด้วยบุเร่อาเส้นซาลาวไหมอ๋อไม่มีวิจะขาดตามมาว่าวงกบแข่งเราแบบเม้นคลีเดียวกูงาเก๋เก๋บุเร่ไอ้เม้นคลีอ่ะนี่เนี่ยต่อดูเลยโชคเช่นเส้นลูกพี่มาบ้างาจะยาวแท้ไอ้เป้ากูไปลุลุลายเอ๋มาเลยตาริท่าว่าหรองาไม่ได้กังยาอะไรจ้าลูริโอนายเอาใต้ข้างนั่นเนี่ยใช่ไหมพี่ที่ย่ามีบ่งบอกเราไปในโน้กของพี่ไหมแต่แม่งาลานายมันไม่เที่ยวหุ่นนี้ย่าใต้ข่ายตรงหางาละมามาแล้วเต้ที่ย่าตะกูยาอะไรที่ย่าเราซีต่อไปน้าลายเอาไหมแทนย่าจอมยาอะไรซีต่อเนี่ยเอาพี่เอากูยามาวะงาละจีบยามาละไม่จีบานะเนี่ยย้อนลูจีตมีสุดหรอไอเดียวไอแข่งเอาไหมนี่งาตรุเนมาจ่วยมากาจินาเอราวิทาบาร์เนนเจียวคิวไซเนาะงาตัวเราไหมยาไปยาวจอมีมิโรพ่วยตาเรมีบ่งบ่วยตัวจ่าเลยกูเรียมาเรานี่มาเดียวเถียงเกลี่เลยยาอุบายต่อไล่เดซีเรมาเนนใช้ใจไอซีซีดมิโรปาราจ้าไอยาบอเลไลทานเนยขนวิลีลาเรทุกเชิงตัวดูเร็วโซติวิยาวลาเรโซติวิยาพิยาอุซาริวิเซนลาบีตุสิวยาวลาเรตีรีงาสิวไล่ลาเร่ฮู้ล่ะซอตีรีอาตุนเอาตุกะลาเร่นิมเอาตุมาละเหลียวซวยอยู่ไล่ดอกูลงเลียชิงกวนเนยาวลาเร่นุยทีเรอตุยทีจาชิงตะคู่หลองอคงเมียนลาเร่นิ่วงาตึบปีฉิดาเวตีรีเยลุเปียวบีซอตีรีกูเลียวผัดทาไล่เดนิมเอาฉิยาเรซอตีรีเยปาเปียวนานไล่ลีเร่ชูเมียนเนอะอนันเยอตุยอทีอาโลกาชีอยาอาลองไม่ตัวสีเลยทุนเอาไอเปียวเนี่ยตัวจะส่งเดียวกับลานูร้อมาแล่นนูลาเลยตู้ลานูตัวมาต้องทายผิดเลยนี่มานูลาบีละตัดตายละเอ็งตัดตาบาร์มีบ่งบอกปีตัวบีละปีบีลีปีโลเปียนลาละบ่กูลาเลยเทมาไม่ยารอแกงเก่าเนี่ยตัวเอพับผิดเลยกาวไว้มาไล่นายนาเราแต่ยาลงลาบีพิวสุเมลุยบาร์เนี่ยให้เอาจ้าเนี่ยไปประตูลาบีพิวสุนี่รู้เลยกูมาไม่ตีเจ้าซ้ำในบ้านเองกว่าสมองท่านยังตั้งมีเลียไม่เนี่ยที่กูเรียมาแต่ยาลงลาเนี่ยทุบยันลาเรามาทุบยันทั่วตัวละอาเปียร์ไม่ยอมเองจะเนี่ยลุยไม่จีบละฮึที่จะก้าจะเข้าไปละไม่ตีชาตีเจกลายเป็นชุดตัวไม่จีบกว่าอาเราเอชินลาลูตัวไอ้ดอมเองลูกเปียวไปตามทายเปลี่ยนทัวร์ตัวรอตัวมีอาสาจงลงมุมยาสาเนี่ยสวีสวาเจนยิ่งเข็ดเลยรอเลยนี่มาไล่ตัวรอหน่วยมีอาตีอาจังจีมาเชียเซนจังไปชิตเป็นยาวมาจะเอาเทถ่ายนี่เลยนี่มาว่าหน่วยมีอาตีเนี่ยพี่จินเฉียมีเวทอะไรเดนี่มาเก้าล้านลูกไม่ไล่รอหน่วยมีอาตีอาเก้ามาเลยลูกเปลี่ยนทีเลยนี่ต้องมาจริงลูกละแต่ย่าลงกูเรียมาชี้เนี่ยสู้งามาตัวอะไรตัวเนี่ยจังไม่มาเลยที่กิสามีว่าสาธุลูกเมียจังไม่รู้ยังกิสามีมาไม่เข้าใจถ้าพี่เนี่ยงาพาลูกไปยามเลยเนี่ยงาจะคู่ไม่เจเนี่ยงาอุดเกิดชะตาไรทุสกาเจ้าหนีเมาเช่นจะคู่หรอกคงยังน้อยออกมากาไปรูปยันพี่ยามไม่มาตีเอาพี่ตัวเลยอันนั้นเปล่าเอง
งานนี้มีเงินเซ็นแต่ยังสูญเสียไปกูเชื่อนี่มาหรอกปลุกเชื่อนี่ไปสิสิงานนี้ตบใจได้ลบไปว่าไหมพาไปพี่ๆงานเพราะว่ามาชาวจ้าเดียวกูเสื้อเสื้อเล่นเชมีอาถ้าอุ้งส่งเจมีอันนั้นเป็นว่างานนี้เพราะว่ามันชอบกันเยอะเปล่าตั้งไปมันท่าจะมาถ้าไม่แม่นิ่งเอาชุดเดรสสวยสักการะก่อนเนาะพี่โอเคปะงานนี้ชุดใบหน่วยมีอะไรลูกพี่อะไรด้วยหน่วยมีอะไรตู้ยังไงในมังงูนี่ด้วยพับพี่ลงงูอะไรนี่สิอาทิตย์สักการะจ้าละงานตีปีวันตาลูกวันนี้มาเย่อ๋อมีอะไรเย่พี่ยาลีลูกพี่อะไรหน่วยมีอะไรกูลงเรียวพับปีนี่ตีมือปีไรเย่มีอะไรนี่งานมีเสียชีเย่แม่แม่พี่มาละแต่ข้าตามมาว่าวันนี้เก็บไปเลยเด็กเหม่งกันเลยนี่แม่มาหูละพับพี่ลูกตีจีนี่อะไรตีจีน่าบ่จำมาไอ้เหม่งคลีมยันนาเลวขนาดเลยดูเลยอะไรแม่งาตัวไอ้เจนี่อะสวยเลยนี่แกละตัวต่อเปล่าเก่าเนี่ยเอ้านี่มาหูละไอ้ลูกเปล่าหรอเรื่องยาตีอะเขาไม่พี่อะงาใส่เท่าเจนี่อะกูรู้แม่มีบ่แต่พี่เนี่ยตัวเองน้ามากูลองใจเด็กเขาดูแล้วพาเลยงาไม่ท่าร่าวะเอริกาว่าตุ้งเงยลีเรียอันมีตีตัวลงงาคอมีท่าร่างาจำโมตัวเองตัวนั่งมาอันยี่ป่าเองงาอันไม่ไล่เทรนจำโมมาแต่ยังในยัยจ่าเจนจ่าร่าอันไม่ไล่เนี่ยซาลามิติจำไปดูรอไม่จ่าขนาดยาวป่าเองนี่รุ่นเนี่ยไปกาลุยเนี่ยเลยดูยาวป่าเองตัวงาเอาเยี่ยมมวยเนาะงารู้ว่าเลยเชื่อมมือว่าเออตัวงาเอาตัวข้าไปบูเจนเนาะสวยองเลชันเนตีราเวสวยองสุราสวยองสุรางามวิทายจ้าอุปยอราเนี่ยแต่เนี่ยงารุ่นเนบมาอัดดอกเปียเน่รู้ว่าจ้าพี่ตัวลูจ้าเวลูยองสาวตัวลูมิวมิวเปียวเนี่ยเนี่ยวัววันเนตุยรองอ่ะเนี่ยสวยองอ่ะพยายามนี่ลูเลยตัวอ่ะเมน่ากูไล่ตัวเองงาวัววันเนตุยราเอริกเรียงาเนี่ยเจสุดเนี่ยกูเลยเจสุดมาเองพับพี่ลูเลยงาชิดเด่นในลงตาตะกูพันเซนไปลุลิตัวสกาจะบาละถ้าเธอเนี่ยสวยอ่ะกูเข้ารู้อย่างไรตัวประมาณนี้อะไรตัวจอเรามาชีกูเรามาเนี่ยงาคอยนอลาบายเนี่ยตัวเป็นมองขนาดจะนี่บาละตัวลูเซนหยุดชัดเจนด้วยหลายยามมาสู้ลุนี่มาตัวเป็นมองจะนี่เองน้อยไม่อยากตีเลยจอเรวันนั้นแต่จารอบเปลี่ยนทัวร์ลายจำไม่แม่ซาซาวิทาร์วิซาร์มาหาจอบเอนี่มาตะคาดด้วยไล่ปุระฟุยงผิววิสินาร์โทน่าเจ้าดงดงบ่มาเย็บปีสุชาทูจาร์แต่งปีไล่เดทูแต่เบบีขนาดจาร์ใจเด็กของคงทลาบีน้อยมีอะไรปุตันนั่นโชบีอันน้ำมาทายนี่รอเลยทูน่าตัวว่าจอเรวินาลีเอที่รอมานี่มาเล่นตบเป็นว่าเซมีสักครั้งเปลี่ยนเกลี่ยนอกจากเดียนี่เราจะเรามารอชาติอุดุตายาตัวเองขยุทบุปเนกาลันนันเอซีพีซีริวอธิกาจาวีสุสานยาลีเรสมองเธอตัวจวดลันจานในยาอุปเนแต่ขยิตมาลิงายาเทปีไลตาจาอัตโตจันอาชีตัวลีเรอาลงเปลี่ยนเส้นเบียกาหน่วยมีอะไรนิมาวนาวกับปีจุดูมีเรนินดิวเปลี่ยนเรามาไหนเปลี่ยนเรามาว่ากิซาปียาเนี่ยเปลี่ยนเกมตัวจำบ่นากายวาเลียขยิสเกจาร์ลูสตองยาวพิลาเอลันพยาขอลายนากาเนียวกาจารุริชเอเนียมาทูเนียพิจาลันยูนยูมีเปียวพยาจาลีเอตัวยาวตัวเอเชมาเนี่ยแบบพิลีเอทูเนียตัวไอมามีดาวอันวีกูเป้าดีติดดอรีนัชไนลายจวนวีชาวกามาวีเนี่ยจีนีเอป้าวันเจมารอลูยัยลูจีมาตัวยามีดาวอันวีตะคุยเอาชิวเซมีไลจีรออลงจีเอกูเป้าตะป่าวจุยาเอตัวพ่อมาสตองยาวชีบีเมอป้าวมาจ้าวเชกุนีปีนายมุตองยาวทาเกบีเซียวเอเทวินจาลีเอตัวนี้ไปยาวไหลกามาโรเจ้าตามยันเนปีมาชีนี่เนชอนี่อาจาตัวยาขัดเอนาการีอาพนันมาปาราจาแค่เกมชีจานิมาวตองจะชีชีพนันชิดอาจาตัวไหลรามแค่เกมสู้จงว่าโรอุบาสุรีพิลีเอเอาแข่งคงอมาปาเอดอสีพนันดูสีทาราจาชีโกไม่อยากเลียชีชอบวิเลจานี่เองจะใจมาเราอุจินสวยมาชีลุลลุลเลจ่าตัวยาทำมีแต่ชาลุแต่ชาพิจตัวเอง
อาลวะอุจินเซนวายมุปิสุเนียะทอกะปะเยกะมีโดกุกามิละไนดะมิชิยาวชอกตวาเรตูยอกตวาโรซะซวะละไนดะมิยาเนียมามะชิโรเบอนีดะไวไลจิยอเลอะซานาราวมะตุยาโรเบตูโรอะพ่วยมาอะเวโยลั้นญินไนมออุบะซอเยทะมีตะละเปจันโรเรทอละเนมีเนอะเวโยลั้นโทบีมีโดมีดาเนอากุเนอะแทยอกเตคามาโรญีมาตะสะเดมะฮอกตอเบอะจองจิบิผิดเนเยတချို့အကြောင်းတွေမှာလမ်းကျော်သွားလို့ရတယ်။တချို့အကြောင်းတွေကခုန်ကူးမှရတယ်။တချို့အကြောင်းကြီးတွေမှာခုန်ကူးလို့မရနိုင်တော့ကျေဝန်းနေတယ်။ရှေးမှာခံနေတဲ့အကြောင်းကြီးမှာတသားတသားတခုမရှိဘဲနဲ့ကူးလို့မရနိုင်တာကြောင့်အခက်တွေ့နေရတယ်။ကူးနိုင်လောက်တဲ့လမ်းချင်းရှိမရှိလိုက်ရှာလေရ။တနည်းအားအယောက်မှာတော့စိုးရတဲ့အနမ်းတတခုရလေတယ်။သူတီးပုံနဲ့လို့လို့၊တွေးပုံနဲ့လို့လို့ညှိစွစွအနမ်းမျိုးဖြစ်လေရဲ့။အနံထွက်တဲ့နေရာကိုတွားကြည့်တော့ကလတ်တံတန်ဖြစ်နေတဲ့ကြောက်ခွက်ကြီးတွေကထိုအနံတွေထွက်နေတာ။ညီမကမီးတုံးနဲ့အနားတွားကြည့်တဲ့အခါမှာတော့ကြောက်ခွက်တွေမှာရေနဲ့စိမ့်လာတဲ့အစိတ်ပြင်လာတဲ့အစိတ်သေးတွေပလောင်သေးရွက်လိုအစိတ်ရွက်တွေကင်းတွေပင့်ကူတွေအပြင်အစိတ်အိတ်တန်လန်နဲ့ဖြတ်ထည့်ထားတဲ့မွေကောင်းတွေတွေ့ရတယ်။အယောင်မှာပြာနန်းနန်းဖြစ်ပြီးအနံဆိုးတွေမှာထိုကန်တွေကထွက်နေတာဖြစ်လေတယ်။ကန်ထဲမှာပါတွေလဲညီမကဘာဝမှာရှိရှိသမျှအပြင်းဆုံးအစိတ်တွေဆိုရင်တော့ဒီကန်ထဲမှာရှိတဲ့အစိတ်တွေကိုမှီမှာမဟုတ်ဘူးဒါတဘာဝရဲ့အပြင်းဆုံးအစိတ်တွေကိုစုထားတဲ့အစိတ်ကံပဲတစုံတစ်ယောက်ကရည်ရွယ်ချက်တစ်ခုနဲ့လှုပ်ထားတာဒီအစိတ်ထိလိုက်လို့ကတော့သွေးမဆုပဲနေတော့ဒုက္ခရောက်နိုင်တယ်ကြောက်စရာပဲဒါဖြင့်ကြားလူတွေကဒီအစိတ်တွေကိုများအသုံးပြုလေသလားအသေးအချပါပဲသူတို့ရဲ့ခြုံထက်တဲ့လက်သေးတွေမှာဒီအစိတ်တွေထည့်ပြီးတိုက်တာဒီခုအတွင်းမိုက်တဲ့နေရာမှာကြားလူတွေရှိလောက်တယ်။ဘာလို့လဲဆိုတော့ဒီကြောက်ကံရဲ့ဘေးပတ်လည်တွေမှာသူတို့ရဲ့ခြေသေးလက်သေးချုံတွေနဲ့ကုတ်ချစ်ထားတဲ့အရာတွေရှိရဲ့။နောက်ပြီးကျွန်တော်တို့ခုန်ကူးလို့မရနိုင်တဲ့ခြောက်ကမ်းမရဲ့နှုတ်ခမ်းမှာခြေကုတ်ရာတွေတွေ့ရတယ်။ကျွန်တော်တို့အတွက်တော့ခုန်ကူးလို့မလွယ်ပေမဲ့သူတို့ကတော့ကြားတကောင်လို့အသားလေးခုန်ကူးသွားပုံပါမယ်။ကျုပ်တို့ဟိုဘက်ရအောင်ဘလို့ကူးမလဲ။ခူဝါကိုပြန်ထွက်ပြီးတော့လေကားတွေလုပ်ပြီးမှကူးလို့ရမယ်။ကဲပြန်ထွက်ရအောင်သူတို့နောက်ကြောင်မှုပြန်လဲလာစဉ်တနေရာရောက်တော့တအူးကအလန့်တကြားနဲ့တနေရာကိုလက်ညှိုးထိုးပြတယ်။ဥပစွာသူ့လက်ညှိုးထိုးပြတဲ့နေရာကိုလက်နှိပ်တမိနဲ့ကြည်လိုက်တော့မမဲပင်ပင်လူတယောက်ကသူတို့လမ်းကြည့်နေတယ်။မီးရောက်နဲ့ထိုးကြည့်တဲ့အခါမှာကြားတကောင်မှန်ဖီတယ်လို့ပါဇက်ကြီးကိုဖြဲပြီးမှန်ဖီပြတယ်။မီးရောက်ကြောင့်သွားတွေကိုအဖွေးသားမြင်ရတယ်။ဥတန်ဆန်တနက်နက်ပြစ်ဖို့ချိန်လိုက်တော့မှန်ဖီပြီးကြောက်တုံးကြောက်ပျောက်ကွယ်သွားလေရဲ့။အခြေအနေကိုစောင့်ကြည့်ပြီးမယ်မထူးတော့မှခုအပြုံပြန်ထွက်ခဲ့ကြလေရဲ့ဒီနေ့မနက်မှတင်ဆက်ပေးသွားတဲ့အစိတ်လမ်းမှချစ်ပန်းဝွေဝေရဲ့ဒုတိယပိုင်းလေးကိုနားဆင်ပေးကြတဲ့ပရိသတ်အားလုံးကျေးဇူးတင်ပါတယ်ရှင်